ม่วงหัวใจ บ้านสวนไร่นาคุณยาย ดก เดี๋ยวม่วงหัวใจเลย ปีนี้ไม่ดกนะคะ น้อยใหญ่ เพิ่นบ่ดกค่ะปีนี้ ปีนี้บ่ดกค่ะ มันแล้งนะคะนะ อันนี้เป็นเขียวใหญ่ เขียวใหญ่ อันนี้ก็บ่ เขียวใหญ่ บ่คือต้นอยู่นะ ตรง เขียวใหญ่ ต้นนี้ก็บ่แซ่บ บ่ให้ดก ต้นอยู่หน้าแซ่บ ไอ้ต้นอยู่หน้า บ่ดกเอง ถัดลงไปหลังบ้าน 4 ปีอะค่ะ มันใหญ่ อันนี้บ้านสวนไร่นานะคะ อันนี้เพิ่นได้ 4 ขวบ ติดเงินยายของน้องสาว ใหญ่ นะ ใหญ่เดียวกัน ใหญ่ 4 ขวบกับหน่วย เป็นมื้อเย็นนะ จักสิติดบ่เนาะค่ะเนาะ แต่ว่าปีนี้เพิ่นเป็นทรงสิดก แต่ว่า อันนี้ได้ยินเสียงดีบ่เป็นหยังเด้เนาะ ยายขอลงนะ เพิ่นสิว่ายายหาเสียง ใหญ่นะ ดก ดกค่ะ ดก บักม่วงกะเด้ออกมาข้างนอกค่ะ อันนี้สามฤดู โชคอนันต์ มันก็บ่กินนำกันนะว่า นี่ก็มีไผรัก กินแน่ก็บ่เป็นหยัง คุณยายก็เด็ดฝากพี่ฝากน้องตลอดไง ฝนตกเลย บ้านคุณยายจะอยู่บ้านสวนไร่นา เสียงรถกะสิดัง ดอกม่วง หวานๆ ครับพี่น้อง ดอกม่วงโชคอนันต์ไง เป็นหน่วยแล้วค่ะ มะม่วงหาวมะนาวโห่ ทางนี้ก็สิเป็นเขียวเสวยกับมะม่วงหาวมะนาวโห่ ฝนตกค่ะ ลูกเอิดมองขึ้น เป็นเยือนยาย ยายตุ้มก็สิสำบายใจยามอยู่กับต้นไม้ เบิ่งดอกแคเด้อค่ะ เป็นฮอดเหง้าดกดกค่ะปีนี้ บ่เห็นนะคุณยายว่า ปี 68 ดกค่ะ เพิ่นใหญ่แล้วนะคะ ยายก็สิมีความสุข